హాయ్ ఫ్రెండ్స్, ఇప్పుడు ఈ క్యూబ్ని మొత్తం స్క్రాంబుల్ చేసేసాను. ఇప్పుడు ఎలా సాల్వ్ చేయాలో లేయర్ బై లేయర్ చూద్దాం. ఫర్ సపోజ్ ఎల్లోకి వైట్ క్రాస్ తెప్పించాలి. అది ఇప్పుడున్న టార్గెట్, అది ఫస్ట్ టార్గెట్. అది ఇప్పుడు అది చేయాలంటే వైట్తో కాంబినేషన్ ఉన్న ఎడ్జ్ పీసెస్ అన్నీ ఎక్కడ ఉన్నాయో చూడాలి. ఇక్కడ ఒక పీస్ ఉంది, వైట్ ఎడ్జ్ పీసు. ఈ వైట్ ఎడ్జ్ పీసెస్లో వైట్ కాకుండా ఇంకో కలర్ ఏముందో చూడాలి. ఆ కలర్ని ఈ కలర్తో మ్యాచ్ చేయాలి. ఇక్కడ బ్లూ ఉంది కాబట్టి బ్లూకి ఆపోజిట్ గ్రీన్ ఉంటుంది కాబట్టి దీన్ని 2 టైమ్స్ ఇలా తిప్పితే ఇప్పుడు గ్రీన్తో మ్యాచ్ అయిపోతుంది. నెక్స్ట్ ఇక్కడ ఒక వైట్ పీస్ ఉంది, దీనికి బ్లూ ఉంది కాబట్టి ఈ పీసు వైట్కిను బ్లూకి మధ్యలో రావాలి. సో ఇక్కడ బ్లూ ఉంది కాబట్టి ఈ బ్లూ ఇక్కడికి రావాలి. సో ఇది టాప్ లేయర్లో బ్లూ ఉంది కాబట్టి ఇది ఫ్రంట్ ఫేసింగ్ రావాలి. సో ఏం చేయాలంటే ఏ లేయర్లో ఈ పీస్ ఉందో ఆ లేయర్ని మిడిల్ లేయర్లోకి తిప్పాలి. ఇలా తిప్పితే మిడిల్ లేయర్లోకి వచ్చేస్తుంది. ఇప్పుడు బ్లూ మ్యాచ్ అయింది. ఇప్పుడు ఏంటంటే ఈ వైట్ని పైకి తీసుకురావాలి. పైకి తీసుకురావాలంటే రైట్ లేయర్ని పైకి తిప్పితే బ్లూ మ్యాచ్ అయింది. ఇక్కడ వైట్ వచ్చేసింది. ఇప్పుడు ఇక్కడ ఆరెంజ్ ఉంది. సో ఆరెంజ్ వైట్ ఉన్న పీస్ ఎక్కడ ఉందో చూడాలి. ఇక్కడ రెడ్ వైట్ ఉంది, ఇక్కడ ఆరెంజ్ వైట్ ఉంది. సో మనకు కావాల్సింది ఆరెంజ్ వైట్. సో ఈ పీస్ని ఆరెంజ్ కిందకి పెట్టేయాలి. పెట్టేసిన తర్వాత ఇక్కడ ఆరెంజ్ మ్యాచ్ అయిపోతే 180 degrees తిప్పేయాలి ఇలాగా. లేకపోతే 90 degrees తిప్పిన తర్వాత ఒకసారి ఈ పీస్ని జాగ్రత్తగా ఎగ్జామిన్ చేస్తే ఇది పైకి వెళ్తేనే ఈ వైట్ అనేది పైకి వస్తుంది ఇలాగ. సో ఇలా తిప్పితే ఇక్కడున్న గ్రీన్ పీస్ డిస్టర్బ్ అవుతుంది. సో ఇప్పుడు ఏం చేయాలంటే ఈ పీస్ని సేఫ్ లొకేషన్లో పెట్టేయాలి. ఇక్కడికేమో అన్సాల్వ్డ్ లేయర్ పెట్టాలి. ఇది అన్సాల్వ్డ్ లేయర్. సో ఈ లేయర్ని ఇక్కడ పెట్టాలి. ఇది సేఫ్ లొకేషన్లో ఉంది, ఇప్పుడు డిస్టర్బ్ అవ్వదు. ఇప్పుడు దీన్ని ఇలా పైకి తీసుకొస్తే ఇది డిస్టర్బ్ అవ్వకుండానే ఇది కూడా సాల్వ్ అయింది. ఇప్పుడు ఈ ఆరెంజ్ మ్యాచ్ అవ్వాలి కాబట్టి మళ్ళీ దీన్ని ఇలా తిప్పేస్తాం. ఇవి కూడా మ్యాచ్ అయ్యాయి, ఇవి కూడా మ్యాచ్ అయ్యాయి. ఇది కూడా డిస్టర్బ్ అవుతుంది. ఇప్పుడు ఈ క్రాస్లో ఇంకా ఒకటే ఉంది, అది ఎక్కడుందో చూద్దాం. వైట్ ఎడ్జ్ పీస్ మీకు కావాల్సింది. ఇక్కడ ఒక వైట్ ఎడ్జ్ పీస్ ఉంది, రెడ్. సో ఇప్పుడు రెడ్ ఇక్కడ ఉంది. సో రెడ్ ఇక్కడ రావాలి, వైట్ ఇక్కడ రావాలి. సో ఇప్పుడు ఏం చేయాలంటే ఇప్పుడు ఈ వైట్ ఈ టాప్ లేయర్కి రావాలంటే ఇలా తిప్పాలి. కానీ ఇలా తిప్పితే ఇది డిస్టర్బ్ అవుతుంది కాబట్టి దీన్ని సేఫ్ లొకేషన్లో పెట్టాలి. అదే టైంలో ఇక్కడ అన్సాల్వ్డ్ లేయర్ పెట్టాలి. ఈ 3 సాల్వ్ అయిపోయాయి. ఇంకా మనకు ఒకటే ఒక అన్సాల్వ్డ్ లేయర్ ఉంది. ఆ లేయర్ని ఇక్కడ పెట్టేసి ఇప్పుడు ఈ డమ్మీ పీస్ని ఒరిజినల్ పీస్తో రిప్లేస్ చేయాలి. చేసిన తర్వాత ఈ రెడ్ని మ్యాచ్ చేసేస్తే రెడ్ సాల్వ్ అయింది, గ్రీన్ సాల్వ్ అయింది, ఆరెంజ్ సాల్వ్ అయింది, బ్లూ సాల్వ్ అయింది. పైన 4 చోట్ల ప్లస్ వచ్చింది. ఇప్పుడు నెక్స్ట్ టార్గెట్ ఏంటంటే ప్యూర్ వైట్ క్రాస్ తెప్పించాలి. ఈ సెంటర్ పీస్ అలాగే పర్మనెంట్ సెంటర్ పీస్ కాబట్టి ఈ 4 ప్లేసెస్లో వైట్ తెప్పించాలి. ఎల్లోకి వైట్ క్రాస్ వచ్చిన తర్వాత ఇది తెప్పించడం చాలా ఈజీ. ఈ 2 మ్యాచ్ అయిపోయాయి కాబట్టి దీన్ని కిందకి తిప్పేసేయండి.
ఈ రెండు మ్యాచ్ అయ్యాయి కాబట్టి దీన్ని కూడా కిందకి తిప్పేసేయండి. సేమ్ అలాగే ఇవి కూడా, ఇది కూడా. ఎల్లోకి ఆపోజిట్ వైట్ కాబట్టి గ్యారంటీగా ఇక్కడ వైట్ క్రాస్ అనేది వచ్చేస్తుంది. ఇప్పుడు ఏంటంటే నెక్స్ట్ వీడియోలో మీరు చూడబోయేది ఏంటంటే ఈ పీసెస్ సాల్వ్ అవ్వాలి. అది నెక్స్ట్ వీడియోలో.